꿈은 사막의 푸른 신기루 내연 깊은 곳에 a priori 숨이 막힐 듯이 행복해져 주변이 점점 더 터명해져 어느 쪽이 멀리서 바다가 들려요 꿈을 건너서 숲을 너머로 섬멸해지는 그곳으로 가 Take my hands now You are the cause of my euphoria 그리고 블랙핑크 분들의 Stay라는 곡입니다 듣고 오시죠 그걸 많이 답한 거 같아서 재미있었습니까 꾸꾸꾸 그리고 저 이와 꾸꾸꾸 그리고 저 이자 꾸꾸꾸 꾸꾸 그리고 저희 꾸꾸꾸꾸 그리고 저희 막ны 수고 reflecting 너무 그런거 다음 영상에서 만나요.